우리 옆집에 꽃인데요. 너무너무 예뻐서 작년 가을에 꽃 안 피었을 때 찍었는데 원래 이렇게 이쁘게 피어서요. 사진 찍어봐요. . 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